އަޅުގަނޑުމެންނަށް މި ދިވެހި ރައްޔިތުން ވޯޓް ދެއްވާ، އަޅުގަނޑުމެން ހޮއްވާ ދެއްވައިފިޔާމު މި ކަންކަން އިސްލާހު ކުރުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މަތީ ރޯލެއް ކުޅެވޭނެ ކަން. މުދައްރިސް އޮންލައިން ގުފްތަރު އިނގޭތޯ. ވިދާޅުވެއްޖެ އުމަރުގެ ސޮއެ ފޯޖު ކުރައްވާ ނޫނީ ސްކޭން ކުރައްވައިގެން އެގްރިމެންޓް ނެރެފަ އޮތީ. އެފަދަ ކަމެއް ކުރެވޭގެ ފެންވަރުގެ ބޭފުޅުން ތިބީ ކޮން ތަނެއްގަ ކަމަށްތޯ އުމަރު ގަބޫލު ކުރައްވަނީ؟ ކޮން ބަޔަކު ކުރި ކަމެއްތޯ ގަބޫލު؟ ދެން އަޅުގަނޑު ސީދާ ވަކި ބޭފުޅެކޭ ނުދަންނަވާނެ، އަޅުގަނޑު ވައްތަރީ ތީތި އެމްޑީޕީން ކޮށްފައި ކަމަކަށް. ދެން ސްކޭން ކުރުމަކީ މިޒަމާނުގަ މާބޮޑު ސްކިލްއެއް ބޭނުންވާ ކަމެއް ނޫން، ސްކޭނަރެއް ހަމައެކަނި ބޭނުންވާނެ. ދެއްތޯ؟ އެހެންވީމާ މި ދެން އަޅުގަނޑު ސޮއިކޮށްފަ ހުންނާނެ ވަރަށް ގިނަ އެއްޗެހީގަ. ދެއްތޯ؟ އަޅުގަނޑަކީ އަޅުގަނޑުގެ އަމިއްލަ ވިޔަފާރި ވެސް ކުރާ މީހެއް، ވަރަށް ގިނަ ޗެކްތަކާ އެއްޗެހި އިޝޫކޮށްފަ ހުންނާނެ ސޮއިކޮށްފަ. އެހެންވީމާ ކޮންމެސް ތާކު އަޅުގަނޑު ސޮއި ނަގާފަ އޮތީ. ދެން ސްކޭން ކުރުމަކީ މިޒަމާނުގަ އެއްވެސް ކަމެއް ނޫން. ދެއްތޯ؟ އެކަން ކޮށްލާކަށް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ތަކުރާރުކޮށް އިނގޭތޯ، އަޅުގަނޑު އެއްގޮތަކަށް ކަންބޮޑެއް ނުވޭ. އަޅުގަނޑު ފަޚުރުވެރިވޭ މުހައްމަދު ނަޝީދު ސަރުކާރު ވައްޓާލުމުގެ އެންމެ އިސް ދައުރު އަދާކުރުމުގެ މީހަކަށް އަޅުގަނޑަށް ވެވުނީތީވެ. އަދި އަޅުގަނޑު ދުވަހަކުވެސް ރިގްރެޓެއް ނުކުރާނަން. އަޅުގަނޑު އުފާކުރާނަން އެކަހަލަ ލާދީނީ މީހަކު މި ގައުމުން ބޭލުމަށް އަޅުގަނޑަށް ކުރެވުނު ހުރިހާ ކަމެއް ކޮށްފަވާތީ. އެގްރިމެންޓެއް ހަދާކަށް ނުއެއް ޖެހޭ. އެގްރިމެންޓެއް ހަދަން ޖެހުނު އެގްރިމެންޓް ވެސް ހަދީސް އަޅުގަނޑު އިނގޭތޯ. ހަދާ އެކަން ވެސް ކުރިސް. އެކަމަކު ތި އެގްރިމެންޓަކީ އަޅުގަނޑު ދަންނަވާނީ ފޭކް އެގްރިމެންޓެކޭ. ތި އެގްރިމެންޓުގެ ސަބަބުން އެމްޑީޕީއަށް ލިބޭނެ އިތުރު ވޯޓެއް ވެސް ނޯންނާނެ. ދެން އުމަރު ނަސީރު ޗެކެއް ދެއްވިންތޯ އެމްޑީޕީއަށް؟ މި އެކާ އެއްވެސް ލިޔުމެއް އޮންނާނެތޯ އެމްޑީޕީން ސްކޭން ކުރެވޭ ކާ އެއްޗެއް؟ އާދެ، ހުންނާނެ ބައިވަރު އެއްޗެއް ދެއްތޯ. އަޅުގަނޑުގެ ސޮއިތައް ހުންނާނެ ހަމަ ވަރަށް ގިނަ ތަންތަނުގަ ބައިވަރު ސިޓީތަކާ އެއްޗެއް ހުންނާނެ އިނގޭތޯ. އެއީ އަޅުގަނޑަކީ ދެން ސިޔާސީ ދާއިރާގަ ވެސް އުޅޭ، ވިޔަފާރީގެ ދާއިރާގަ ވެސް އުޅޭ މީހެއް. އަޅުގަނޑުގެ ހަމަ ސޮއިތައް ހުންނާނެ ބައިވަރު މީހުން. ލައްބަ. އުމަރު އެބަ ވިދާޅުވޭ ވަރަށް ގިނަ ކަންތައްތައް އިސްލާހު ކުރާނަމޭ ސަރުކާރު، ޖުމްހޫރީ ގުޅުމު ސަރުކާރުން އައިސް. ދެން ރައީސް ނަޝީދު ސަރުކާރު ބަދަލުވެގެން މި ރައީސް ވަހީދު ސަރުކާރު މިއޮތީ. އަސްލު ރައީސް ވަހީދު ސަރުކާރަކަސް ބޮޑަށް، ރައީސް ވަހީދު ސަރުކާރު ބޮޑު ބައި މިއޮތީ މިހާރު ހަމަ ޖުމްހޫރީ ގުޅުމުގަ. މިސާލަކަށް ހަމަ މި ރައީސް ނަޝީދު މި ވެރިކަމުން ދުރުކުރުމުގަ ހަމަ އިސްކޮށް ހަރަކާތްތެރި އުމަރު ވެސް، އިމްރާން ވެސް، ދެން ހަސަން ސައީދު ވެސް، ގާސިމް ވެސް، މި ހުރިހާ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެހެން ބޮޑަށް މި ބުރަވެރިން މިކޮޅަށް. ދެން ރައީސް ވަހީދު ސަރުކާރު މި ކުރާ ކޮރަޕްޝަން އަމަލުތަކާ މި ކަންތައްތައް ހުއްޓުން ނުހުއްޓުވިގެން ތިއުޅެނީ ކީއްވެ؟ 10 އަހަރު ވަރު ވެއްޖެ މިހާރު މިކަމަށް މިހިން ހިނގާތާ. ތީ ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މިހިން ވެގެން އަޅުގަނޑުމެންނަށް މި ޖުމްހޫރީ ގުޅުމަށް ވެރިކަން ބޭނުންވަނީ އިނގޭތޯ. ވެރިކަމުގެ އެންމެ މަތީ ގޮޑީގަ އިންނަ މީހާ އަތުގަ މި ކަންކަން ރަނގަޅަށް ހުއްޓުމުގެ ބާރު މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އަޅުގަނޑުމެން ވެސް މިތިބީ މިހާރު މި ސަރުކާރުގަ އިނގޭތޯ. ޓްރާންސްޕޯޓް މިނިސްޓަރަކީ އަޅުގަނޑުމެންގެ ބޭފުޅެއް. އަދި އެހެނިހެން މަގާމްތައް އަޅުގަނޑުމެން ބޭފުޅުން ތިއްބަވާނެ އިނގޭތޯ. އެކަމަކު މި ސަރުކާރަކީ ކޯލިޝަން ސަރުކާރެއް. މި ސަރުކާރުގެ އެންމެ ޓޮޕްގަ މި ހުންނެވީކީ އަޅުގަނޑުމެންގެ ބޭފުޅެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބޭނުންވަނީ މި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔަކަށް ޖުމްހޫރީ ގުޅުމުގެ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަން. އިންތިޚާބު ކޮށްފިޔާމު އެ ގާނޫނީ ހުރިހާ ބާރެއް މި އޮންނަނީ، ސަރުކާރު ހިންގުމުގެ ހުރިހާ ބާރެއްގެ ގާނޫނީ ހުރިހާ ބާރުވެރިކަމެއް އޮންނަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަތްޕުޅުން. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެންގެ ގުޅުމަށް ހިމެނޭ ބޭފުޅެއް ނޫން. އެއަށްވުރެން ތިރީ ފަންތިއެއްގަ އަޅުގަނޑުމެންގެ ބޭފުޅުންކޮޅެއް މިތިއްބެވީ މަދުން ނަމަވެސް އިނގޭތޯ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް މި ސަރުކާރުގެ ތެރޭގަ ތިބެ ނުހުއްޓުވޭ ބައިވަރު ކަންކަން ހުންނާނެ. މި އެކަމަކު އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އިރާދަކުރެއްވިޔާމު މި ހަމަ އަޅުގަނޑުމެން ހުއްޓުވާނަން މި ހުރިހާ ކަމެއް. އަދި މި ސަރުކާރުގަ ހަނދުމަފުޅު ކުރައްވާތި އިނގޭތޯ، މިހާރު މި ސަރުކާރުގަ އަޅުގަނޑުމެން ޖުމްހޫރީ ގުޅުމަކީ އެންމެ ބޮޑު ހިއްސާވާ ބައެއްވެސް ނޫން. ދެއްތޯ؟ އެންމެ ބޮޑު ހިއްސާވަނީ ޕީޕީއެމް. އަދި އެންމެ ވަރުގަދަ އެއް މުއައްސަސާތައް ހުރީވެސް ޕީޕީއެމްގެ އަތުގަ. މިސާލަކަށް ޓޫރިޒަމް މިނިސްޓްރީ އެހެން ނޫންތޯ ވާނެ. އަދީބް މި ހުންނަނީ އެތަނަށް ލާފަ ފުށިދިއްގަރު ފަޅުވެސް އަދީބްމެން ވިއްކާލި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ ދާއިރާތަކުގަ ހިނގާ ކަންކަން އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭ ކަންކަން ކޮށްފަ ހުންނާނެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ޖުމްހޫރީ ގުޅުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު މި ގައުމުގެ ހުވާކުރާ ދުވަހު، އެއީ މި ގައުމުގެ ތާރީޚު އަލުން ލިޔަން ފެށޭ ދުވަހެއް. އެދުވަހު ޖުމްހޫރީ ގުޅުމުގެ ރިޔާސީ ކެންޑިޑޭޓް ގާސިމް އިބްރާހިމް މި ގައުމުގެ ވެރިކަމުގެ ހުވާ ކުރައްވައިފިއްޔާމު، ދިވެހިރާއްޖޭގެ ވަރަށް އާދައިގެ ފެމިލީއަކުން އައި، ވަރަށް އާދައިގެ ދިރިއުޅުމަކުން ފެށިގެން އައި، ދިވެހި ރައްޔިތުންގެ އިހްސާސްތައް ދަންނަ، ގާތުން ދިވެހި ރައްޔިތުން ދަންނަ މީހަކަށް މި ގައުމުގެ ވެރިކަން އައީ. ހަމަ ދިވެހިރާއްޖޭގެ ތާރީޚު އަލުން ލިޔެވޭނެ. އެންމެ ފަހު ސުވާލު. އާދެ، ވިދާޅުވެއްޖެ، ރައީސް ނަޝީދު ވެރިކަމުގަ ޑިފެންސް މިނިސްޓަރުކަން އެރުވިއޭ އުމަރު ނަސީރަށް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ގާތްގަނޑަކަށް އެ ރިސޯޓްތައް 50 އަހަރަށް ކުއްޔަށް ދޫކުރި ހިސާބުން އުމަރު ނަސީރު ހަމަ ގާތްގަނޑަކަށް ރައީސް ނަޝީދު ސަރުކާރާ އިދިކޮޅަށް ނުކުންނަވާފަ. ދެން ކޮން ހައިސިއްޔަތަކުންތޯ އުމަރު ނަސީރަށް ޑިފެންސް މިނިސްޓަރުކަން އަރުވަން މި ނިންމީ؟ ކޮބާތޯ އެ ޑިމާންޑްތައް؟ އަސްލުގަ ރައީސް ނަޝީދު ބޭނުންފުޅުވީ މި އަޅުގަނޑު ގެނެސް ރައީސް ނަޝީދު އަރިހުގަ ބަހައްޓަން. އޭރަށް މި އަޅުގަނޑު ދެން އިތުރަކަށް އޮޕޮޒިޝަން ހަރަކާތެއް ނުވެ ހިނގާނެ. އަޅުގަނޑު އެއީހެން ބޭނުންފުޅުވި ކަމަކީ މި އޮޕޮޒިޝަން ސައިލެންސް ކުރަން. މި އޭރު ހަނދުމަފުޅު ހުންނާނެ، އޭރުގެ ސިޔާސީ މަސްރަހު ފޮލޯ ކުރަމުން ގެންދިޔަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ނިމިގެން އޭރުގެ އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ ޑީއާރްޕީ އޮތީ ހަމަ ވަޅުޖެހިފަ. ޑީއާރްޕީ ހިފައިގެން ތެދުވާނެ އެއްވެސް މީހެއް ނެތް. އިދިކޮޅު ހަރަކާތް ވެސް އޮތީ މަރުވެފަ. އިދިކޮޅު ހަރަކާތެއްގަ ނުކުންނާނެ މީހަކު ވެސް ނެތް. އެހެންވެ އެ ލީޑަޝިޕް ނަގާނެ މީހަކު ނެތް. މި އެ ލީޑަޝިޕް ވެކިއުމުގެ ތެރެއަށް އައިސް އަޅުގަނޑު ވަނީ. ވަދެ އެ ލީޑަޝިޕް އަޅުގަނޑު ނެގީ. ނަގައިގެން އިދިކޮޅު ހަރަކާތް އޮގަނައިޒްކޮށް، އިދިކޮޅު ހަރަކާތެއް ގޮތުގަ އޭތި ފޯމްކޮށްގެން ގެންދިޔައީ. އެ ގެންދަން ފެށި މަންޒަރު އަޅުގަނޑަށް ހީވަނީ ރައީސް ނަޝީދު ބައްލަވަން ހުންނަވާނެ. ދެއްތޯ؟ އެހެންވީމަ މި އެބަ ފެނިވަޑައިގަންނަވާނެ 50 އަހަރަށް ރިސޯޓްތައް ދިނުމާ ދެކޮޅަށް އަޅުގަނޑުމެން ކުރި މަސައްކަތްތައް، މި އަދި އަޅުގަނޑުމެން އިހްތިޖާޖުގެ ނަމުގަ ހިންގި ހަރަކާތްތައް މި ހުރިހާ އެއްޗެހި. މި އޭރުގެ ސިޔާސީ މަރުހަލާ ފޮލޯކުރި ބޭފުޅުން އެނގިލައްވާނެ މަގުމައްޗަށް އެންމެ ގިނަ މީހުން އެއްތާކަށް ޖަމާކުރަނީ ވެސް އަޅުގަނޑު. އެންމެ އަވަހަށް ކުއްލިއަކަށް ޖަމާކުރުމުގެ ގާބިލްކަން ވެސް ހުންނަނީ އަޅުގަނޑުގެ ކިބައިގަ. ރައީސް މައުމޫނުގެ ގެކޮޅަށް އެމްޑީޕީ މީހުން އެއްވެ ގާއުކާ ހަދާއިރު އެތަން ދިފާއުކުރުމަށް ހުންނަނީ ވެސް އަޅުގަނޑުގެ ކޮމާންޑުގެ ދަށުގަ ހަމަ އޮންނަ އަޅުގަނޑުމެންގެ ޓީމެއް. އެހެންވެ އިދިކޮޅު ހަރަކާތް ލީޑް ކުރަމުން އައީ އަޅުގަނޑު. އެހެންވީމަ ރައީސް ނަޝީދު ބޭނުންފުޅުވީ ރައީސް ނަޝީދުގެ ސަރުކާރުގެ ތެރެއަށް އަޅުގަނޑު ގެންދަން. އެހެން ވެގެން އޮފާކުރި ކުރުމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އިނގޭތޯ. އެހެންވީމަ މި އަދި ވީޓީވީން ސުވާލެއް ނުކުރައްވާތީވެ، ވީޓީވީ